그래서 어떤 아이템을 하라는 거냐, 아무리 고민해도 아이템이 전혀 안 떠오른다, 그런 분들을 위해서 선물이 있습니다. 제가 해외 사이트 하나를 추천해 드리겠습니다. 바로 파이버입니다. 피버인가? 구글에 영어로 파이버를 검색하시면 이런 사이트가 나옵니다. 국내에서 프리랜서 마켓으로 유명한 크몽의 원조 사이트예요. 여기에 들어가면 300개 이상의 아이템을 확인해 볼 수 있습니다. 여기서 그냥 오늘 말한 6개 기준 충족하는 거 아무거나 골라서 시작하세요. 심지어 여기 사이트에 존재하는 아이템 대부분은 제가 말한 6개 기준을 이미 충족하고 있어요. 이렇게까지 말해줬는데도 못 고르면 솔직히 사업하면 안 된다. 인정하죠? 인정해요 이제. 그냥 인정하자. 이건 못 고르는 게 아니라 안 고르는 거예요.